안녕하세요, 여러분. 안녕하세요. 정말 많은 분들이 와주셨군요. 네. 很开心见到大家。 네, 이렇게 마카오에서 이렇게 여러분들을 보니까 좀 기분이 색다른 것 같아요. 能在澳门见到大家，感觉那个心情很不一样。 정말 기분이 좋아요, 여러분. 开心吗？ 네. 오늘 그 이제 사운드 체크. 现在是 sound check 네, 环节， 사운드 체크. 운동업의 사운드 체크에 오신 걸 환영합니다. 欢迎大家的到来。 와! 네. 여기 공연장이 너무 멋지지 않나요, 여러분? 大家觉得这个现场是不是很好看呢？ 네, 너무 좋은 것 같아요, 그렇죠? 是不是？ 그래요? 네, 마카오, 여러분들 다들 마카오에서 또 살고 계신 분들도 계신가요? 有住在澳门的吗？ 마카오에서 오신 분들이 있으시고 啊，有很多从澳门来的 멀리서 朋友， 오신 분들도 많으시고 有很多从远处来的朋友， 네, 고생하셨어요. 大家辛苦了。 네, 그래서 이제 사운드 체크를 해야 되는데 现在要进行 sound check， 제가 먼저 디스태시라는 노래 혹시 아시나요? 下面来给大家带来一首歌， 디스태시라는 노래도 사운드 체크를 해보려고 해요. 通过这首歌做一个 sound check， 네, 그냥 가벼운 사운드 체크라고 생각해 주시면 될 것 같고 这是一个小小的环节。 네, 사운드 체크하고 네, 이따가 또 멋있는 공연을 sound check 结 기대 束之 많이 后， 해주시면 될 것 같아요. 就会正式跟大家见面。 네, 그럼 하면 되잖아? 现在可以开始了吗？ 하면 될까요, 여러분? 可以开始了吗？大家， 네, 그러면은 사운드 체크 해보겠습니다. 음악 주세요. 请点音乐。 You ready? 절대로 멈추지 못해 내가 스타팅한 노래에서 또 요새 너는 없어 고생 안 해도 널 보내 너 줘봐 I can see 네 손에 내일이 오늘이 아닌 내 매일이 마지막이었어 I'm ready 순간 봤던 순간을 지나 완벽한 이 타임에 Focus on getting it right 이제 막 시작되는 vibe On and on and on and on and on and on we are This bitch This bitch 여기저기 눌러봐도 This bitch This bitch 여기저기 눌러봐도 This bitch 캐러밴 me 견뎌와 꺼낸 me 서서히 거쳐가 보여 이제 내 길이 finally Can't let me down till I turn to sky Hey Never try to keep me under This bitch This
여기저기 불러봐도 비슷해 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 baby baby 비슷해 비슷해 여기저기 불러봐도 비슷해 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 여기저기 불러봐도 비슷해 大家感觉怎么样？ 방금 사운드 체크만 했는데 왜 힘이 들죠? 为什么只做了3圈就有点累了呢？ 역시 너무 좋은 공연장이라 사운드 너무 좋네요. 感觉这个现场非常好，音响也特别好。 아닌가요? 啊，不是， 여기서 듣긴 들었는데 그래 사운드 말고 저요? 저도 좋아요. 我也喜欢大家。 네네. 다들 여기서 맛있는 거 먹었어요? 大家吃的怎么样呢？ 저는 어제 샤브샤브? 吃了是火锅吗？ 정확한 명칭은 잘 몰라요. 근데 不知道准确的名字， 되게 유명한 맛집이라고 하더라고요. 是个有名的美食店， 거기에 막 여러 가지 먹었는데 다 너무 맛있었어요. 好像都很好吃的样子。 그 중에 이제 노란 색깔로 이렇게 돌돌 말려져 있는 게 있는데 샹리卷. 네, 샹리卷 이거 맛있더라고요. 그래서 약간 살짝 한 5초, 7초 정도 담갔다가 이렇게 这 찍어 样过 먹어요. 了5、7秒就熟了。 네, 혹시 오늘 또 놀러 오신 분들이 있다면 꼭 한번 먹어보셨으면 좋겠어요. 希望大家能够尝一下这个美味的食物， 샹리卷. 맛있었어요. 非常好吃。 혹시 또 오셔서 먹었던 것 중에 맛있었던 거 있나요? 大家有吃过什么好吃的东西吗？ 네? 디너 햄버거? 디너 햄버거는 브랜드 이름인가요? 오, 그것도 먹어봐야겠네. 那我要尝一下了， 오, 그것도 먹어봐야겠네요. 那这个也要尝一下。 네, 맛있겠다. 네. 고생하셨습니다. 非常感谢大家。 사실 지금 사운드 체크를 하나 더 现在还要 준비했어요. 还准备了什么？ 네, 여러분들을 위해 준비했는데 为大家准备了另外一首歌， 어떤 게 좋을까 고민을 하다가 在想哪首歌比较好呢？ 혹시 듣고 싶었던 곡이 있나요, 여러분? 大家有喜欢的歌吗？ 그거는 이따가 들려드릴게요. 사실 비너스라는 곡을 하시는데 送给大家。 아무래도 이렇게 사운드 체크라는 이름에도 맞게 좀 이렇게 노래를 여러분들이랑 편하게 부를 수 있는 곡이면 좋겠다. 觉得这首歌可以给大家放松一下， 그래서 이제 물 한 입만 먹고 노래를 불러보면 될 것 喝一口 같은데 水，再接着开始。 이 빨대 굉장히 특이한 거 알아요, 여러분? 这个吸管你知道吗？特别特别， 엄청 많이 늘어나죠. 可以拉得很长。 네, 아까 리허설 할 때 물 마시려고 했는데 이게 끝도 없이 나와가지고 刚才来的时候就发现了这个吸管特别特别。 물맛 맛있네요. 先喝一口水。 비너스 노래 아시는 분? 是这首歌的吗？ 그래요? 그러면 혹시 따라 불러주실 수 있나요? 能跟着唱吗？ 할수 있어. 네, 그러면 네 가능하면 네, 那如果可以的话， 불가능한 분들도 꽤 있으신 것 같은데 가능하면 네, 如果可以一 같이 起跟着唱的就一起唱吧。 네, 불러주시면 좋을 것 같아요. 네, 그러면은 비너스 네, 사운드 체크로 들려드리도록 送给大 하겠습니다. 家，送给大家这首歌。 Oh baby 지금 무슨
줄게 저기 쟤처럼 마음만 바닥에서 들다가 넘어질 수밖에 없나봐요 난 알고 있어 너라도 모르는 게 없어 뭘 몰라도 내 답에서 도는 여자 너를 생각해 또 이렇게 볼 때마다 들리네 나도 만만하지만 이렇게 살아왔지만 넌 나의 Venus yeah 천사의 Venus 내 머리가 어지러지게 아마도 네 다시 듣던 baby Venus 천사의 Venus 내 머리가 어지러지게 빙글빙글해 빙글빙글해 Venus Stop up do not debate Stop debate 답이 다 말하다게 너를 생각해 또 이렇게 볼 때마다 들리네 나도 만만하지만 이렇게 살아왔지만 다같이 어지러지게 넌 나의 Venus 천사의 Venus 내 머리가 어지러지게 빙글빙글해 빙글빙글해 넌 나의 Venus 어지러지게 알아도 네 다시 듣던 baby Venus 천사의 Venus 내 머리가 어지러지게 빙글빙글해 빙글빙글해 Venus 감사합니다. 감사합니다. 네. 네, 마카오에서 이 노래를 하게 될 줄 몰랐는데, 没想到能在澳门唱这首歌， 네, 여러분들이 들어주셔서 감사합니다. 感谢大家的收听。 네, 이게 사실 드라마 OST였는데, 这其实是电视剧的 OST， 네, 근데 드라마에 안 나왔어. 但是没从电视剧里面出来这首歌， 그래서 나만 안 보게 될 줄 알았는데. 我以为会出来。 아 그래요? 아 또 근데 그 드라마에 저희 이제 빅 멤버 영재형이 출연하는 그 드라마 这是我的一个好朋友出演的电视剧， 질긴 인연이죠. 这是一个非常好的缘分。 네, 농담이고. 네 그런 네, 저한테 아무튼 되게 나름 의미 있는 그런 곡인 만큼 对我来说是十分有意义的歌， 여러분들도 좋아해 주셨으면 좋겠어요. 感谢大家的喜欢。 네 지금까지 문종업의 사운드 체크 시간이었는데요. 现在就是我的 sound check 时间， 어떠셨나요? 感觉怎么样？ 아 그래요? 네 감사합니다. 谢谢大家。 네 그러면은 네? 네. 네 맞아요. 이제 곧 이제 공연까지 시간이 얼마 안 남았잖아요. 离正式演出时间差不多了， 네 일찍부터 다들 나와 계셔서 많이 힘드실 텐데 大家肯定很辛苦了， 안 힘들어요? 不辛苦吗？ 네 이따가 힘들 수도 있어요. 大家可能会更辛苦哦。 그래도 이따가 7시 딱 저희 공연 시작하면 이제 오늘 같이 남은 에너지 다 쏟아붓고 7 네, 点的时候一起和大家嗨起来， 즐겁게 놀아보는 걸로 해봅시다 여러분. 希望大家有一个愉快的时间。 네 그러면 여러분들 이따 만나요. 待会儿见。 안녕.